承擔罪的代價，遍體鱗傷，讓我身體安康，永無止境的愛追隨我一生。我降服於你，讓你愛我。耶穌，我屬你，因你救贖我。你的恩惠時刻保護我，信靠你。耶穌，我讚美你，因你真心愛我，賜予我宏恩，你的公義引領我，因你愛我，你救我脫離罪惡捆綁，一次獻身，替我還清罪債，永無止境的愛追隨我一生。我降服於你，讓你愛我，因你愛我，你為我承擔罪的代價，遍體鱗傷，讓我身體安康，永無止境的愛追隨我一生。我降服於你，讓你愛我，永無止境的愛追隨我一生。我降服於你，讓你愛我。上帝恁祝福你。哈利路亞！分講加幾句聽，上帝恁祝福你。哈利路亞！哈利路亞！耶穌上帝祝福𠊎，講一陣時就係聽，請你聽。祝福你，因為上帝能夠準備將𠊎个福。耶穌上帝祝福𠊎，耶穌上帝祝福你，上帝愛千萬也恩典，來祝福大自家。耶穌上帝祝福𠊎，耶穌上帝祝福你，因為上帝能夠準備將𠊎个福。耶穌上帝祝福𠊎，耶穌上帝祝福你，上帝愛千萬也恩典，來祝福大自家。上帝愛千萬也恩典，來祝福大自家。上帝愛千萬也恩典，來祝福大自家。哈利路亞！上帝你祝福𠊎兜儕，感謝若个恩愛，感謝若个力量。哈利路亞！感謝你主耶穌，感謝你主耶穌上帝。你分𠊎兜儕个渴慕个心，𠊎相信你主耶穌上帝，你來恢復𠊎兜儕个心。哈利路亞！哦，主耶穌上帝，𠊎兜儕恁愛你。𠊎兜儕恁愛你，主耶穌。𠊎兜儕來喊你，𠊎兜儕來稱若个名字，𠊎兜儕來請你，請你往𠊎兜儕个心中裡。哦，主耶穌。自家來講主耶穌，耶穌。主耶穌，耶穌，𠊎都係若个子女，請若个心來到若面前。來到若面前。耶穌，耶穌，𠊎都係若个子女，來時就𠊎到，感謝你主耶穌。主耶穌，耶穌，𠊎都係若个子女，請若个心來到若面前。主耶穌，來，自家弟兄姊妹，自家來說句主耶穌，耶穌。哈利路亞，哈利路亞，哈利路亞！𠊎兜恁相信你，𠊎兜愛感謝你，主耶穌，耶穌上帝！哈利路亞！𠊎兜儕相信，相信主耶穌恁奇妙个上帝，你來醫治𠊎兜儕。耶穌上帝恢復𠊎兜儕个心。哈利路亞！哈利路亞！哈利路亞！耶穌上帝，恁奇妙个上帝，有能力个上帝，𠊎兜恁需要你，𠊎兜無上帝無意思，𠊎兜恁需要上帝來同𠊎兜同在。哈利路亞！哈利路亞，哈利路亞。𠊎兜相信今當晝𠊎兜有問題，但𠊎兜得到上帝个路，𠊎兜得到上帝開路分𠊎兜行，𠊎兜得到上帝个恢復，𠊎兜得到上帝个福氣，𠊎兜儕相信，𠊎兜儕發病儕得到上帝个健康。感謝你主耶穌，今當晝你來膏抹𠊎兜儕，今當晝你上帝來，這個，𠊎兜儕同在，𠊎相信𠊎兜一條心來到你个面前，𠊎兜一定得到你个福氣，得到你个同在，得到你个膏抹。哦，哈利路亞，哈利路亞，哈利路亞。哈利路亞。𠊎兜有恁渴慕个心來到你面前，上帝。𠊎兜有了肚飢渴，肚屎渴樣愛來到你个話語，來渴慕你个話語。你來膏抹𠊎每隻聽你个話語，在屋下也好，在哪裡也好，在各樣各樣地方，不管你在屋下，𠊎兜聽你个話語，𠊎兜相信𠊎兜得你个福氣。你來膏抹𠊎兜儕各儕各儕屋下聽你个道儕，你來膏抹。感謝你，主耶穌膏抹你僕人傳你个話語當晝。感謝你个恩典，感謝你个福氣，在耶穌基督个名𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。呀，好，上帝祝福大家。𠊎相信每隻係講自家有隻愛个心，有隻渴慕个心，有隻了肚飢个心，愛來尋上帝，上帝大大顯出佢个神蹟分自家兜儕。因為上帝等等自家每隻係愛尋佢儕，佢分你遇到佢。自家渴慕對佢儕，佢分你飽。自家有渴慕个心，佢分你食佢个水，佢个水都係話語。阿們。啊，自家吂有接下自家聽下蘇蘭，今當晝蘇蘭來講佢个上帝，佢有充滿分佢聰明智慧，有分佢得到，佢愛發出分自家兜儕得力个福，自家拍手。請。 哈利路亞！感謝上帝，感謝上帝个恩典，感謝上帝个恩愛恁大，分自家兜儕，terutama分𠊎，感謝上帝，今當晝𠊎後來哩，你企等來講上帝个愛，上帝个恁好，得上帝个福，𠊎毋會淨𠊎个單儕得，jadi𠊎愛分你兜弟兄姊妹，自家得上帝个福。阿們。哈利路亞。𠊎愛先pembukaan用一個firman ya。Filipi 4 ayat 13，Pak Bro。哈利路亞。來，自家齊齊來讀ya。Segala perkara dapat kutanggung di dalam Dia yang memberi kekuatan kepadaku. Amin. 哈利路亞。這講到吼，自家這有麼問題，有麼苦衷，有麼生事，自家來帶自家問題來上帝个面前个。上帝能夠分自家力量。阿們。上帝都係自家个力量。耶穌上帝就係自家个寶貝。耶穌上帝就係自家个希望。阿們。哈利路亞。𠊎恁感謝上帝，𠊎今當晝𠊎會試著愛講，𠊎朝晨𠊎正講，𠊎試著𠊎愛講，𠊎講蘋果地，𠊎講𠊎愛berbagi，𠊎講，𠊎毋會𠊎个單儕得上帝个福，jadi𠊎愛分弟兄姊妹自家得哦。這講到這，昨晡日有sore下晝了哪，有4點零樣形哦。𠊎買了飯，𠊎都收假，𠊎收了假時，𠊎都載𠊎媽轉，𠊎去買下東西，起來去下，買下東西載𠊎媽轉過去銀行。𠊎轉到屋下時吼，𠊎个門背凳个廳个凳个坐。𠊎坐了，𠊎試著，𠊎會渴个，𠊎試著啊，𠊎恁渴个試著，無日真真係渴哪，𠊎渴坐个渴死，tapi了𠊎心噭啊，𠊎心流目汁哦，真噭，真噭，真噭吼。𠊎喏，𠊎當乜會盡噭，樣仔喏。Tapi𠊎都，係啊，𠊎當乜會噭吼，𠊎都盡想吼。𠊎試著咧，hadirat Tuhan itu，上帝啊咧，又佮𠊎做一下个意思啊。上帝咧，又佮𠊎个做一下，𠊎个錯咧，又佮𠊎同在上帝啊。𠊎咧盡想吼，𠊎當乜噭吼，tapi咧，𠊎出來咧，𠊎最出來咧。𠊎恁感恩對上帝啊！𠊎感謝上帝！𠊎緊係講上帝你恁好，上帝你恁好，上帝你恁好啊！𠊎恁感謝你哦！𠊎講，𠊎真真係感謝上帝！𠊎講吼，過了𠊎講，哎喲，𠊎會恁試著上帝恁祝福𠊎樣仔，上帝恁看顧𠊎，上帝又牽帶𠊎。Waktu𠊎之時𠊎試著𠊎盡渴之時，tapi𠊎還得著咧，一個咧，恁快樂个心樣形啊。雖然𠊎肉身試著𠊎盡渴啊，tapi咧𠊎心啊咧，𠊎得著𠊎試著咧，𠊎盡定个心，講𠊎試著𠊎盡快樂樣形咧。Jadi𠊎講，會恁樣个好，恁bersyukur好，𠊎佮單儕樣形講吼。過了咧，𠊎都問上帝哦，上帝langsung分𠊎一個經節啊咧，經𠊎看，佢講，Pablo，你佮𠊎開下咧，Yohanes 15 ayat 5。啊，你自家切切來讀呀。Akulah pokok anggur, dan kamulah ranting-rantingnya. Barang siapa tinggal di dalam Aku, dan Aku di dalam dia, ia berbuah banyak, sebab di luar Aku kamu tidak dapat berbuat apa-apa. Amin. Jadi這講到吼，𠊎講，做麼會分𠊎這一個話語呢吼，上帝吼。上帝講啊，你得到快樂，你得到安心，你試著你恁骨曉，雖然你恁渴，tapi你還試著恁有力量。上帝講，你在又佮𠊎做一下了，你正曉得到上帝个開心，得到上帝个定心，過了試著恁kuat樣形佢講啦。Jadi先𠊎講，哦，恁樣形哈，上帝哈，佢講，jadi𠊎該單儕都盡佮Roh Kudus講話喲，樣形啊咧。Jadi咧，佢講到啊，Akulah pokok anggur吼，𠊎都盡想哦吼。Jadi咧，上帝都係佢个樹，葡萄樹樣哦，上帝都係大樹。Jadi, kamulah ranting-rantingnya. Jadi咧，自家都係像一個桍樣形啊，自家一個葡萄桍樣樣啊。𠊎就係佢个sumber啊，一切个咧，和平啊，快樂啊，sukacita樣啊啦，都係從𠊎，你黏穩𠊎，你近前𠊎，你就得著佢講啊啦。有阿們無？哈利路亞，上帝真真。哈利路亞。Jadi吼，過了啊，佢講啊，你做麼會能夠曉試著恁bersyukur呢？啊，就因為到自家了，用你在𠊎手下，你在黏穩𠊎，用你愛近前𠊎，自家歇到在世間裡了，自家時常了，愛selalu了，佮上帝有聯絡啊，有溝通，愛近前上帝啊。Jadi毋係講近前上帝，毋係講像食飯禱告三輪哦，去聖堂，去聖堂請隻禮拜，毋係。Jadi上帝講毋係恁樣，上帝講愛每日啊，每日歇在𠊎个麼个hadirat啊，愛有佮𠊎个intim講麼个片講。啊，上帝講你愛近前𠊎啊。Jadi makanya佢都講，自家愛近前佢，makanya自家就像桍樣个呢，上帝桍愛黏穩自家个。Contohnya，做麼自家會能夠試著，會有恁有力量呢？Contohnya，樣形都好了。自家係無上帝个咧，無近前上帝咧，上帝無佮自家做一下咧，自家無能夠做一切个東西。恁小个事情都好，莫講麼个，像當麼个人家激自家，自家係講無近前上帝時，自家毋能夠原諒佢哦。自家咧毋能做毋到啊，自家人咧做毋到啊。Biasa人家講啊，𠊎嘴裡哦，𠊎毋會，𠊎原諒了佢了，tapi佢心無原諒。該親人咧，kalau係無近前上帝个人，rata-rata都會恁樣形，termasuk𠊎。𠊎講𠊎个單儕，毋會講別人啦吼，該毋會把多人个講佢吼。𠊎講𠊎个dulunya呀，𠊎知道上帝个話語了後，𠊎知道上帝个話語，過了人啊，𠊎能夠啊，做麼个𠊎會能夠曉原諒這隻人，這人恁激𠊎，恁麼个吼。做麼个曉呢？𠊎就相信，因為到𠊎有近前上帝，𠊎變成上帝，上帝都係一隻大愛。耶穌上帝都係自家个愛。耶穌上帝來世間裡，都係帶愛來，jadi自家又能夠一隻愛，曉愛人，能夠做一切个，人家激自家，人家搣自家，自家能夠愛佢。𠊎係相信，因為到自家有近上帝，自家正能夠做一兜，能夠做一切問題。有麼問題，namanya自家還生吼，世間裡歇到吼，無有講問題曉揫个，每日都有問題，每日都有問題。𠊎恁bersyukur，一個過一個問題來到自家个面前裡吼。到有今晡日，自家知道，上帝係恁好，上帝真正係分𠊎力量，𠊎過這个日子了。到今晡日啊，𠊎恁bersyukur，𠊎恁感謝上帝啊。Makanya自家弟兄姊妹，自家這毋好恁遠隔上帝啊。Apalagi像今下个情況，自家還過越來愛越近上帝哦，時常愛佮上帝溝通。Biasa𠊎煮完菜，𠊎乜佮上帝溝通，𠊎切等豬肉，𠊎乜盡讚美上帝。𠊎搣等東西，𠊎乜讚美上帝，佮上帝講話。讚美上帝，唱歌，問上帝，佮上帝。Biasa發樣人像自家佮人發樣，𠊎乜佮上帝講，𠊎麼个𠊎都佮上帝講。Jadi這自家愛近前上帝，阿們。過了這，Yohanes 15 ayat 6啊，自家看這个經節呀。Barang siapa tidak tinggal di dalam Aku, ia dibuang keluar seperti ranting dan menjadi kering, kemudian dikumpulkan orang dan dicampakkan ke dalam api, lalu dibakar. 佢講啊，像自家這無近前个ranting講到自家啦吼，𠊎樣講，seumpama𠊎樣。Kalau係講自家這無近前上帝啊，自家个係个較無黏分上帝啊，佢走忒啦，佢講啊，無用處了啊。Jadi毋曉打子啊，毋曉生了，毋曉麼个了啊。Jadi毋曉做麼个，除了後落變臭變火燒啊。Jadi自家這毋好啊，毋好麼个離開上帝啊。Kalau係離開上帝了，係無黏分上帝，自家就像个卡樣，佢講啊。Jadi咧，自家咧變無能夠做麼个都毋曉了，一開走走走个卡，除了肚那一燒還有麼个燒是恁痛哦。自家係講，麼个哦，像个樹卡樣啊，自家係無近上帝樣形了，自家無能夠做一切个問題。阿們。Jadi自家毋好離開上帝，愛近前上帝。阿們。𠊎又抄一點，𠊎翻看下來。哈利路亞。過了咧，自家咧，係講啊，黏分上帝，近前上帝。自家咧，能夠咧感恩啊。𠊎別講，做麼个自家能夠感恩啊？Ketika咧，𠊎像𠊎渴之時啊，𠊎坐等啊，𠊎叫，tapi咧，𠊎 bersyukur 啊，感謝你上帝，感謝你上帝，感謝你講。𠊎嘴咧，佢个詞從未講咧，𠊎 bersyukur，bersyukur 啊。啊，這次自家係講有時常歇在上帝个話語，有近前上帝，上帝有佮自家同在，有佮自家做一下。阿們。啊，自家能夠感恩，自家能夠過一切个問題，麼个生事來到自家个面前，啊，自家能夠，自家有力量去對付佢，ketika自家係近前上帝之時，像頭先頭頭个，一切个問題來自家交分上帝，上帝能夠分自家力量過一切个問題。自家相信哦，自家有今晡日，因為到上帝个恩典，阿們。自家有今晡日恁強壯、恁力量、恁多力量，因為上帝，阿們。上帝分自家个力量，毋係自家強，自家人咧無能夠做好，麼个都做毋好啊。上帝个話語講啊，講啊，係講你無在吾裡底啊，你無能夠，無能夠做一切啊。Jadi自家無能夠咧，係力量啊，無能夠過一切个問題啊。Jadi愛毋愛自家咧，愛咧，tetap愛啊，自家近前上帝，正能夠做一切个問題，自家能夠感恩對上帝，過自家能夠對付一切个各樣各樣个問題來到自家个面前裡。相信自家帶上帝个面前去，帶上帝个腳去，上帝講：「你來，𠊎分你力量。」阿門。上帝恁好，拍手上帝。哈利路亞。過了還有麼个呢？佢講到啊，這裡咧吼，Barang siapa tinggal di dalam Aku dan Aku tinggal di dalam dia, ia berbuah banyak. Wow, luar biasa哦，上帝哦。上帝講啊，你歇在𠊎裡底啦，𠊎恁樣講个客話，邊講。意思咧，講到咧，係𠊎話聲啊。Jadi咧，你係有佮𠊎做一下樣啊咧，你係有近前𠊎，你能夠打子樣啊，berbuah樣啊啦，打麼个子呢？Ketika係上帝有佮自家做一下，雖然麼个問題來到自家面前啊咧，tapi上帝講啊，你咧還能夠做見證，像今日樣𠊎做見證。哈利路亞，阿門。上帝講，因為到咧，你有佮𠊎做一下，𠊎有佮你做一下，jadi你能夠berbuah，能夠bersaksi，能夠講上帝个愛分人家知，能夠講上帝个能力，因為到自家上帝最有能个主，永生个主，無有別隻主了，除了主耶穌上帝。阿門。自家能夠，雖然問題還吂妥當，雖然毋係講，哦，𠊎問題哦，恁多生事哦，一切个問題哦，𠊎來到上帝个面前哦，哦，langsung selesai，毋係話。自家咧，就得到一個盡快樂个心，過自家就一隻定定个心，過自家就會恁骨恁樣，就盡骨樣啊！𠊎就相信，該就上帝个力量分自家恁多儕，𠊎就相信，該上帝有佮自家同在，有佮自家做一下，自家能夠傳上帝个愛分人知，能夠講弟兄姊妹，哪儕佢都毋識上帝儕，自家還要講佢聽，來，你有問題，自家講佢知，上帝能夠佮你擔一切問題，因為到上帝在十字架已經擔忒了。阿門。自家个苦衷，自家一切个問題，分上帝擔忒了。Cuman自家tinggal，asal愛相信佢个話語，自家愛順服佢个話語，自家照佢話語去行在世間裡歇到，自家同意佮佢个話語。阿門。還有，做了見證時，自家愛傳福音，愛傳福音，傳上帝个愛分多多人知，使到恁多人家，恁多流淚个人，恁多驚个人，試到無路个人，佢能夠認識主耶穌上帝。𠊎相信，到自家傳分佢知，耶穌上帝能夠救佢，佢有一時，佢會尋上帝，上帝會佮佢同在。阿門。哈利路亞！啊，這个先講到這了，自家asal係近前上帝，自家能夠感恩，自家能夠傳福音，自家還曉造福分人認得，還曉講出上帝个愛。Jadi自家歇到愛近上帝，自家講：𠊎愛近前上帝，𠊎毋好離開上帝，𠊎愛永永遠遠佮上帝做一下。拍手分主耶穌。哈利路亞！還有無吼？看下來。哈利路亞！耶穌上帝恁惜自家哦！耶穌上帝恁惜𠊎。講若隔壁个，耶穌上帝恁惜你。哈利路亞！還有好講無？自家咧係近前上帝，有近前上帝人咧，佮無近前上帝人咧，這毋一樣吧？有个分別吧，上帝講吧。Kalau係近前𠊎人咧，佢咧selalu恁bersyukur佢个hidup。佢咧selalu毋會ngeluh，毋會該譴，毋會該講這講該。佢selalu講出來，哦，感謝上帝，感謝上帝。Kalau係講，佢無近前上帝个人講，佢離開𠊎人，離開𠊎恁遠个人，有一滴生死，佢都該錢，你錢該錢哦，講哦。做麼會恁樣，做麼會恁樣，自家毋好問做麼會恁樣，自家係講近前上帝，自家能夠感恩，自家試著恁快樂个人了，自家認識著主耶穌，無有恁快樂个了，除了主耶穌。佮自家同在，每日有看自家，每日佮自家做一下，係自家近前佢啊，係講無近前你係，你乜尋毋著佢佮你做一下，愛自家近前佢，自家行哪位都好，佢前，佢行自家个面前，佢用佢个手牽自家个手，佢毋識放忒自家恁多儕。譬講，𠊎試著𠊎使會講到這段了。感謝主耶穌上帝，感謝大自家，哈利路亞。 哈利路亞，還愛sambung無咧？看到無乜事sambung啊吼。OK，將把今日个經節自家講一下。自家做儕也知，歇在世間都係免容易。麼个生死各樣各樣問題，apalagi今下樣个行情，自家儕乜也經過，儕乜也知，毋係恁容易个行情。恁多各樣各樣自家愛對付，恁多各樣各樣自家愛處理，都係免容易在歇在社會裡底。但係佢得勝書人講个，佢得到上帝分佢經節在腓立比个，攏總一切𠊎能夠擔在上帝个方面，因為到上帝分佢力量，佢講。𠊎相信自家兜儕个力量都有限制，係講自家單儕來擔這世間裡底个問題，自家各儕各儕个問題，各儕各儕个生死，你一定無本事擔，但係呢，因為自家个力量有限制，呀，有疾風，但係自家依靠上帝个力量來分自家，恁重个生死，恁難擔个生死，自家能夠擔下去，因為這个經節講出分自家知，在上帝个方面，自家能夠擔一切，因為上帝分自家力量。阿們。佢才先做個見證做出來，佢一隻上帝个anak，也毋係講無問題，在這社會裡歇到，也毋係講無生死，無麼个佢愛處理个，攏總一切佢也愛處理，佢个頭路佢也愛處理，佢个生活佢也愛處理，佢个家庭佢也愛處理，佢个經濟佢也愛處理，係無呢？但係一切佢又能夠處理，因為佢單淨依靠主耶穌，因為主耶穌佢个經節來講，佢講愛歇在上帝个裡面，上帝在佢个裡面。意思來講麼个呢？佢歇到有佮上帝共一下，上帝有佮佢共一下，佢就有能夠做一切个問題。因為上帝佮佢同在。阿們。係講自家無上帝來同在，𠊎愛講兄弟姊妹聽，這下恁樣个日子，一定自家得到苦心化，一定自家會得到灰心，一定自家會得到恁樣个痛心，因為這个行情免過處理，免過定，就係自家愛求上帝个力量來擔，就係自家有能夠擔下去。阿們。所以經節佢分佢來講，自家了一个跤量，佢講啊，上帝了一頭樹量，這跤佮樹，跤毋做得甩忒樹。係講這跤甩忒樹，一定這跤就走傾。這跤一走傾來講，一定都愛落火爐底。Makanya頭先佢講到自家愛黏穩上帝，愛歇在上帝个裡面，愛歇在照上帝个話語，自家就係表示有佮上帝共一下，上帝佮你共一下。啊，這个係約翰个福音在這講到啊，係講自家離開上帝來講，自家一定走傾，一定走忒這跤，這跤一下走忒，自家就無麼用處了。係無呢？阿們。跤一走忒就變垃圾，垃圾自家都係拿燒，天氣自家做上帝个anak，自家毋好做落這走傾个跤。阿們。你毋好做落這走傾个跤，你第一自家tetap愛黏穩這个樹。這樹都係上帝，自家一定愛黏穩主耶穌，愛黏穩佢个話語，愛歇在佢个話語，歇在在佢个命令，歇在在佢个佢本正畫正在聖經肚裡寫正个。係講自家無照佢个話語行，無照這聖經肚裡行，吂甲慢，自家都係甪下甪忒。阿們。就甪下你乜知麼个麼个負責任哦？漚出去燒。千祈自家都毋好離開上帝。𠊎講兄弟姊妹聽，係講自家歇在在上帝个裡面，上帝歇在在自家个內中裡底，自家麼个生事，麼个問題都好，自家能夠擔，因為上帝分自家力量來擔。上帝請出个話語在佢个經書裡底，佢个路都係帶自家去得勝个路。阿們。Makanya麼个自家擔都好，自家記得，自家个努力，自家个目力，毋好將這个生事裡去，毋好將這个問題裡去，自家个目力，自家个努力，都係將上帝个話語个去，上帝請出个話語，上帝講出个話語，在這聖經裡底寫出个，佢就係帶自家去得勝个路。自家个努力，自家个目力，都係將該佢个話，佢請出个去。𠊎愛講兄弟姊妹聽，自家這世間裡行到恁多問題，自家都係將就个結果。个結果係麼个？最尾結果，上帝都係帶自家贏。自家莫看這恁多生事自家愛對付个，恁多問題自家愛對付个，在自家這生活中裡底。𠊎愛講兄弟姊妹聽，自家毋好投降，自家毋好退步，自家毋好毋敢前進，自家一定愛前進，因為前面上帝準備正福氣分自家，都係贏个福氣，都係得勝个福氣。阿們。拍手分主耶穌呀！呀，因為自家，頭先佢講个，自家毋好離開上帝啊。阿們。係講自家離開上帝，自家完全這，自家這有歌講到，無上帝都係恁無意思。阿們。有上帝就係有意，有意思。阿們。因為𠊎知頭先蘇蘭裡做見證个，往擺佢兜吂有識上帝之時，自家知佢个情況仰般形，到佢也識上帝之時，佢全下依靠上帝。𠊎看見上帝牽帶佢過佢个苦衷，𠊎看見上帝牽帶佢過佢一切一切个痛苦。阿們。因為𠊎知上幫佢个丈夫正過身之時，佢係毋係恁該擔个生事，都毋係恁該擔个問題。但係𠊎看佢全下佢依靠上帝，上帝帶佢一切一切過這得勝个路，到今晡日佢能夠上帝个大聲做見證出來，該就係上帝个恩典，毋識離開過佢。阿們。因為佢生到在社會裡底，佢歇到在社會裡底，佢个生活中，每日佢全下都係依靠上帝，佢也有麼个話，佢都係佮上帝來溝通，佢也有麼个問題，佢都係佮上帝講話。Makanya上帝曉分佢經節，曉講佢知一个力量，曉講佢知愛毋好離開佢。阿們。因為佢恁近前上帝，上帝有佮佢講。毋係講上帝佮佢講說，你愛仰，毋係，係佢先langsung佮聲，上帝langsung佮聲樣佮自家講，佮你先嚇到哦。上帝分佢个心中裡底个聖靈在心中肚裡歇到，佢分佢一个經節，佢个在心中肚裡个上帝提醒佢。阿們。上帝歇在自家个心中，自家个人都係上帝个屋裡肚裡下，自家个心中裡底，上帝歇，自家也接受主耶穌做自家个救主，上帝歇在自家个心中裡底，佢就能夠佮自家講話，佢就能夠佮自家溝通。Asal自家愛真正來佮上帝溝通，上帝一定佮自家講。阿們。𠊎就係知，像這个頭先蘇蘭裡做見證个，因為𠊎知佢个生活中仰般形歇到佢歇在世間裡恁多年仰般形，𠊎看佢个歇，佢做法个生事，一各樣各樣，佢全下恁依靠上帝，依靠上帝个人一定得福氣。阿們。依靠上帝个人，上帝一定毋識離開佢。阿們。依靠上帝个人，上帝一定帶佢去得勝个路。阿們。拍手分主耶穌。哈利路亞！今當晝个道都係到這為止，因為佢講了，𠊎也無講到，𠊎做麼tambah落去講分自家過精神个得去啊。OK，自家上來，自家讚美上帝啊。感謝大自家，有恁有心，自家屋下也好，𠊎講，自家有條心來聽上帝个話語，𠊎相信每隻自家得上帝个福氣。哈利路亞，自家來讚美上帝。哈利路亞，哈利路亞。 哈利路亞。耶穌上帝祝福𠊎。 Yes。 耶穌上帝祝福你。因為上帝能夠準備正𠊎个福。耶穌上帝祝福𠊎， 上帝一定會祝福自家兜儕。上帝个福氣準備正分自家兜儕。自家歇在个對个真理个頂，上帝个福氣充滿落分自家。感謝你，主耶穌，感謝你个福氣，感謝你个福有分𠊎兜儕得，感謝你个福氣每日新个分𠊎兜儕，感謝你个恩典，感謝你个同在，感謝你个照顧，感謝你个保佑，有照顧𠊎兜儕每日，只係𠊎兜求你上帝，𠊎相信上帝有答應𠊎兜个禱告。感謝你个恩典。哦，感謝你，主耶穌，𠊎相信𠊎兜儕每隻依靠个人，依靠上帝个人，一定得你个福，一定上帝同𠊎兜同在，一定上帝帶𠊎兜去得勝个路。哈利路亞，哈利路亞。𠊎兜相信主耶穌有感謝，有祝福𠊎兜儕。因為上帝已經放忒𠊎兜儕，這个愛恁大對𠊎兜儕。經常叫𠊎兜聽這个話語个人，𠊎兜有苦衷，有麼个問題，也𠊎兜有來細義，有來求你，有來禱告佮主耶穌，上帝開路分𠊎兜儕，上帝答應𠊎兜个禱告，在耶穌基督个名，有發病个人，求若个身體健康，上帝祝福佢健康。感謝你，主耶穌，阿們。哪儕細義，哪儕求你儕，毋會得到笑禮，一定得到福氣。阿們。感謝你，主耶穌，今當晝个聚會，都係到這為止。今日當𠊎兜都會轉，𠊎相信主耶穌有同𠊎兜同在，在屋下也好，𠊎相信聽了這，聽這个聚會个人，攏總也得這个福氣。阿們。莫再過忒這个福氣，攏總得到這个恩典。有身體毋健康个，一定也得到這个健康。阿們。如果有發病个，一定這个身體得福，得到好忒。因為上帝醫治佢兜儕。阿們。感謝你个恩典，感謝你主耶穌。來，兄弟姊妹們，自家个手擎䟘來，自家客家聚會到這為止，自家來接這上帝个平安快樂，充滿了自家个心中。上帝个愛恁大，佢做出分自家看，佢死佢復活，使到每隻相信佢儕得到永久个生命。阿們。聖靈有同佢同在，有同佢牽帶，從這下到永永遠遠佢同佢同在，使到自家社會裡歇到，自家得到一定个得勝个路，阿們。大大得到贏个路，在耶穌基督个名，自家做儕禱告，自家齊齊來講，阿們。呀，上帝祝福大家，毋忘記大家下6點半有聚，後生人聚會，這个實情傳授做自家gabung在禮拜9點佮6點呀。記得，朝早自家準備正，自家有聖餐，禮拜个聚會，分分兩輪，9點佮6點。OK，上帝祝福大家。